이걸 왜 이제야 알았을까요? 30년 공구점 사장님이 알려준 찜꿀팁인데요. 끈을 단단하게 고정하고 싶을 땐 반으로 접어 못을 끼우고 반대쪽에도 못을 둔 채 끈을 다시 고리 안으로 끼워 넣으면 절대 풀릴 일 없어요. 철 파이프 안에 멀티탭이 끼었다면 절대 자르지 마세요. 줄을 안으로 넣어 플러그를 고리 안으로 빼내면 기적처럼 그대로 쏙 빠지거든요. 나무판 2개를 못 없이 붙여야 한다면 비스듬히 구멍 하나를 뚫고 본드를 넣은 뒤 막대를 꽂아 잘라주는 순간 완전 단단하게 고정됩니다. 컵이 자꾸 넘어져서 스트레스라면 테이프롤을 탁자 다리에 묶어두세요. 바로 즉석 컵홀더가 되죠. 좋아요 눌러 꼭 저장해두세요.